点传师、连任组长，各位前贤，大家晚安。今天由后学学习导读，请前贤们检查麦克风有没有关闭。开经偈：无上甚深微妙法，百千万劫难遭遇。我今见闻得受持，愿解如来真实义。永嘉禅师证道歌：君不见绝学无为闲道人，不除妄想不求真，无明实性即佛性，幻化空身即法身，法身绝了无一物，本源自性天真佛。五蕴浮云空去来，三毒水泡须出没，证实相无人法，刹那灭却阿鼻业。若将妄语诳众生，自遭拔舌尘沙劫。觉寂了，如来禅，六度万行体中圆。梦里明明有六趣，觉后空空无大千，无罪福，无损益，寂灭性中莫问觅。彼来尘境未成魔，今日分明须剖析。随无念，随无生。若时无生无不生，唤起机关穆人问，求佛施功早晚成。放肆大莫把捉，寂灭性中随影着。诸行无常一切空，即是如来大圆觉。决定说表真圣，有人不肯认情真。直觉根源佛所应，斋月寻诸我不能。摩尼诸人不是，如来藏里亲说得。六般神用空不空？一颗圆光色非色，净五根得五力，为证乃知难可测。镜里看行见不难。水中作业增年德，常独行，常独步，达则同游涅盘路。调骨神清风自高，貌翠骨刚人不顾。穷是子口称贫，实是身贫道不贫。贫则身长披履合，道则心藏无价珍，无价珍。用无尽，利物应机终不吝。三身四智体中圆，八觉六通心地印。上士一觉一切了，中下多闻多不信。但自怀中解过衣，谁能向外夸精进？从他棒，任他挥，把火烧天徒自疲。我闻恰似饮甘露，消融顿入不思议。观恶缘是功德，此则成无善知识。不因善谤起怨亲，何表无生慈忍力？中义通，说义通，定慧圆明不自空。非但我今独达了。恒沙诸佛体皆同，狮子吼无畏说，百兽闻之皆恼泪。相向奔波失却威，天龙急听生心悦。游江海涉山川，行师访道为参禅。自从认得潮汐路，了知生死不相关。行亦禅，坐亦禅。以莫动静体安然，纵欲风刀长谈谈，假饶毒药也咸咸。我师得见燃灯佛，多劫成为忍辱仙。几回生，几回死，生死悠悠无定止。自从顿悟了无生，于知荣辱何忧喜？入深山，自然诺。沉吟幽邃长松下，悠游静坐也增加。去即安居时潇洒，觉寂了不施功，一切有为法不同。住相布施生天福，犹如仰见色虚空，势力尽见还罪，招得来生不如意。真是无为实相门，一超直入如来地。暂得本，莫愁莫，如定琉璃含宝月。我今觉持如意珠，助力利他终不绝。江月照，松风吹，永夜清宵何所为？佛性借诸心地印，误入云霞体上衣。降龙波，解虎席，两孤金环明丽丽。不是标行须是持，如来宝藏心中积，不求真，不断妄，了知二法空无相，无相无空无不空，即是如来真实相。心净明，见无碍，豁然莹彻周沙界，万象森罗影现中，一颗圆光非内外。豁达空，波因果，莽莽荡荡遭殃祸。既有着空并亦然，怀日必逆阿陀佛。舍妄心取真理，取舍之心成巧位。学人不了用修行，真诚认觉将为止。损法财，昧功德。莫不由是心意识，是以禅门了却心，顿入无生之见地。大丈夫秉慧见，般若风息金刚焰，非但空吹外道心，早成若却天魔胆，震法雷，击法鼓，不辞云溪洒甘露。龙象触踏润无边，三圣五性皆醒悟。雪山回逆更无杂，纯出醍醐我常纳。一性圆通一切性，一法遍含一切法，一叶普现一切水，一切水叶一叶色。诸佛法身入我性，我性同共如来合。一地具足一切地，非色非心非行业，弹指圆成8万门，刹那灭却三奇劫，一切数据非数据，已无灵觉和交涉，不可毁不可占，体若虚空无涯岸，不离当处常湛然。密集之经不可见，取不得，舍不得，不可得中止魔得。魔时说，说时没，大师门开无庸色。有闻问我解何中？报道摩诃般若力，或是或非人不是，逆行顺行天莫测。吾早曾经多劫修。不是等闲相狂惑，见法床立宗旨，明明佛赐曹溪寺，第一迦叶所传灯，28代西天境，法东流日持土，菩提达摩为初祖，6代传医天下闻，后人得道何穷世，真不空空。二十空门缘不着，一性如来体自同。心是根，法是尘，两种犹如镜上痕。横过净慈光始现，心法双忘性即真。皆末法24，众生福薄难调治。去圣远悉邪见身，魔强法弱多怨害。闻说如来顿教门，恨不灭除令我碎。坐在心，殃在身，不须厌世更由人。欲得不遭无间业，莫谤如来正法轮。旃檀林无杂事，秘密深沉狮子住。静静林间独自游，左兽飞禽皆远去。狮子儿众随后，3岁便能大笑活。若是野干主法王，百年妖怪须开口。言顿教，悟人情，有无有疑不决足虚争。不是伤真成人我，修行恐落断肠坑。非不非，是不是？差之毫厘，失千里。是则龙女顿成佛，非则善心生现罪。吾早年来积学问，亦曾讨吃，亦曾讨师寻经论。吾早年来积学问，亦曾讨师寻经论，分别名相不知修，日海算沙徒自困，却被如来苦苛责，数他珍宝有何益？从来蹭蹬绝虚行，多年枉作风尘客，总性邪错知觉，不达如来圆顿智。二圣精进莫道心，外道聪明无智慧，亦愚痴亦小孩，空拳指上生死劫，直指为月往施功，根净法中须捏怪。不见一法即如来，方得名为观自在。了即业障本来空，未了应须还宿债。积弘完善不能参，并欲依王争得菜。在欲行禅之见力，火中生莲终不坏。永知幻众物无生。早时成佛于今在，狮子吼无畏说，身皆懵懂顽皮达，只知幻众障菩提，不见如来开秘诀。有二比丘幻云沙，玻璃荧光增罪劫，维摩大士顿持疑，犹如贺日消霜雪，不思议。解脱力妙用恒沙也无极，世事供养感慈劳，万两黄金亦消得。魂骨碎身为执愁，一句了然超百亿。法中王最高圣，恒沙如来同共证。我今觉持如意珠，信受之者皆相应。了了见无一物，亦无人，亦无佛。大千沙界海中欧，一切圣贤如电佛。假使铁轮顶上悬，定会圆明终不失。日可能，月可热，终魔不能坏真说。相驾峥嵘慢净土，谁见螳螂能惧策？大象不游于兔径，大物不居于小节。莫将管剑傍苍苍，未了吾今为君绝。恭诵弥勒救苦真经，佛说弥勒救苦经，弥勒下世不非轻。灵宝齐鲁灵山地，拈花印证考三圣。若在中原三星地，大正四川王桃心，天真说言挂圣号，等待时至点神兵。云雷正开悟极途，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母垂意现，说言显化在古东，南北两极连中续。本年古册在中央，老母降下通天窍，无影山前对河童，婴儿要想归家去，持念当来弥勒经，用心持念佛来救，朵朵金莲去超生，是得西来白羊子，香儿点铁化成金。每日自心常持念，三灾八难不来侵。要想成佛，勤礼拜，常持聪明智慧心，休听邪人胡说话，劳酸一马念无声。老母降下真天咒，用心持念有神通，满天星斗多下世，五方列仙下天宫。各方城隍来对号，报是灵童查得清。三官大帝慈悲智，赦罪三朝救众生，救苦天尊来救世，钦点文部揭谛神，八大金刚来护法，四位菩萨救众生，金顶36员将，500灵官紧随跟。无住弥勒成大道，保佑香儿得安宁。北方真武为将帅，青年红华显神通，扯起皂旗遮日月，头顶森罗七宝星。威震北方为帅所，肃清诸恶挂甲兵，搭救猿人相儿女，火光落地化为尘。四海龙王来助道，各驾祥云去腾空。十方天兵护宫，弘扬了道归家去，转到三娘弥勒尊，吾王策令俱下生，说服难言归正宗，来往造下真言座。传下当来大藏经，婴儿刹尼常持念，邪神不敢来近身。持念一遍神通大，持念两遍得超生，持念三遍神鬼怕，魍魉邪魔化为尘。修持劫内寻路径，念起真言归佛令。南无天元太保阿弥陀佛。十叩首，一叩，再叩，三叩，四叩，叩，六叩，七叩，八叩，九叩，十叩首。以上为今天爱祥祈福诵经回向文。弟子姓氏，请各报自己的姓名。姓氏红薯，姓氏江美纯。愿将以上诵经功德，愿将以上诵经功德，功转成，功转成，回向于天地，回向于天地，回向于祖先，回向于祖先，回向于父母，回向于父母，回向于子女，回向于子女，回向于十方无形大德，回向于十方无形大德。恳叩请持，恳叩请持。弥勒祖师，弥勒祖师。南海古佛，南海古佛，濟公活佛，濟公活佛，月慧菩薩，月慧菩薩，慈悲作主，慈悲作主，祈求三朝普渡，無災無難。祈求三朝普渡，無災無難。祈求風調雨順，國泰民安。祈求風調雨順，國泰民安。世所至導，聖慈昭閣採納。世所至導，聖慈昭閣採納。南無當來下生彌勒尊佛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 。好，